情重永相連。心愛嬌，賢良善，我來京，望你目前。唔使啦，唔使啦。要嘅，要嘅。妻你待一郎，心一這片，夫婦情長，惆悵樂無邊。似杯香茶喜似薄片。生意念，生意念，此身如在龍宮殿，與龍君歡宴，飲瓊筵，公主心情將酒獻。點解此情此景，今日如在目前啊！莫非你就係龍女三娘？三娘？三娘，三娘，邊一個三娘啫？唔係龍女三娘咯，佢與我係未勸。哎呀，原來你已經有一個龍女三娘㗎啦！知你愛呀我心堅，我不怕言明一片。有一個木樣龍女，學我柳毅把書傳。原來佢就係洞庭龍三公主，因為嫁夫不良，慘遭虐待。我替她傳書父王，救她返回宮中，令到佢骨肉團圓，回宮殿，就在龍牙宮嚟設宴，大眾喜地。歡宴，嗰一個龍牙女三娘，還仲向我含情，將酒
唯獨我有苦衷，佢卻良緣。你又有何苦衷呢？我憐他遭凌辱，才有仗義把書傳。若與佢結婚盟，於我而行當虧損。君心何太因？知否苦殺了嬋娟？他有意，我又喜無情。其實我無上招式，都係把伊人於念。哦，原來你時時都掛住佢嘅咩？咁我亦都唔怕同你講咯。
欲連環重見面，昔在宮門曾贈獻，同心共誓永相連。希正舊盟，信是緣不遷。妻啊，你果真是動情龍女，對我可謂情比金堅。今日玉釵正好配玉環，不負當年愛念。咁嬌愛我愛我真心一片待我